안녕하세요, 요정 하엘입니다. 다이어트. 갑자기 궁금한 게 생겼는데 10분은 좀 무리일 것 같고 이 영상이 올라간 지 10분 만에 좋아요 수가 1000개를 돌파할 수 있을까요? 여러분, 저 최근에 많이 친해진 반모자가 있는데 너무 기분이 좋아요. 맞아. 너 진짜 보면 볼수록 착한 것 같아. 근데 너 톡으로 나한테 보낸 영상 보면 편집도 잘하던데 유튜브 할 생각은 없어? 헐, 진짜? 어쩌다가. 헐, 무슨 게 있었어? 구독자 5천이면 진짜 열심히 했을 텐데 너무 아쉬웠겠다. 너 영상 보던 시청자분들도 그렇고. 나도 존경하는 유튜버분이 갑자기 개석하신 적 있었는데 이유는 아직도 몰라. 닉은 남극펭귄이셨나? 너도 그분 알고 있구나. 하긴 거실계 역대급이셨으니까. 엥? 진짜로? 그러고 보니 남극펭귄님도 구독자 5천대셨는데 진짜야? 거짓말 아니고? 그럼 나 너무 반가운데. 와, 대박. 나도 진짜 존경했어. 나 성독된 거네? 맨날 네 영상 7번씩 돌려봤는데 내가 계정 없어졌을 때 얼마나 놀란 줄 알아? 여러분, 아리 언니네. 아리 언니 안녕. 뭐야, 언니가 언니 보고 언니라 하면 어떡해. 잉? 뭐야, 내 말 따라하는 거? 뭐야, 그만 따라해. 따라하면 내 얼굴. 이래도 따라한다고? 이거 뭔가 좀 이상한데. 뭐야, 내 말만 따라하는 게 아니었네. 일단 뉴스부터 보자. 뉴스 속보입니다. 앵무새 바이러스가 퍼진다고 하는데요. 앵무새 바이러스는 말 그대로 앵무새처럼 사람의 말을 따라하게 되는 바이러스라고 합니다. 백신은 이미 개발이 된 상태로 아직 백신이 다 퍼지지 않아서 아직 몇몇 감염자들이 남아있는 상태라고 합니다. 차차 사라질 예정이니 걱정할 필요는 없을 것 같습니다. 이상입니다. 휴, 다행이다. 저기 아리 언니? 오, 진짜? 다행이다. 뭔가 되게 신기하다. 걸리면 당황스러울 듯. 존재감 없는 건 아닌데 말을 잘 안 해서 그렇지. 쟤 맨날 자기가 모르면 다 존재감 없대. 안녕? 아코, 미안.
내가 언제 대들었어. 그리고 아싸든 인싸든 다 똑같은 사람인데 나도 존중해줘. 이 친구 아주 단단하게 잘못 생각하고 있구만. 인싸면 뭐해, 성격이 그런 식인데. 그리고 굳이 사람을 인싸 아싸로 나눠야 할까? 아싸라는 말을 듣는 사람은 불쌍한 느낌이 들 수도 있는데. 그럼 저도 이만 실시간 끌게요. 끝까지 시청해주셔서 감사하고 뒤에 팬아트 보고 가세요.